이번에 모닥불이라는 시와 그리고 음, 농무라는 시에 대해서 설명할 겁니다. 먼저 모닥불의 1년과 2년, 3년을 보고 옆에 있는 갈래 이런 것들을 설명하겠습니다. 먼저 1년에는 이렇게 새끼오리도 한식작도 하면서 이 도도도도 하면서 열거를 하고 있고요. 자, 이 단어들을 보면 이 새끼오리, 헌신짝, 소똥 이런 건 다 좀 보잘것없는 것으로 여겨지는 그런 사물들입니다. 이런 것들을 열거하면서 그냥 보잘것없는 것들이 타고 있는 그런 모습을 묘사하고 있다는 것을 알 수 있습니다. 그리고 이연에서는 죄당도 초시도 문장 늙은이도 여기서도 1년과 마찬가지로 조사 도를 사용해서 계속 열거를 하고 있는데요. 제당 초시 그리고 문장 늙은이는 좀 지위가 높은 사람들이라고 그 설명이 써져 있는데 나머지 뭐 손자, 붓장사, 땜쟁이, 큰개, 강아지 이런 것들은 문장 초시에 비해서 그냥 좀 평범하고 딱히 별거 아닌 것 같아 보이는 그런 사람들이죠. 이렇게 대비되는 사람들을 열거하면서 어떤 평등의 느낌, 차별이 없는 듯한 그런 느낌을 주고 있습니다. 그리고 3연에서는 갑자기 모닥불은 어려서 우리 할아버지가 어미와비 없는 서러운 아이로 불쌍하게도 몽둥바리가 된 슬픈 역사가 있다 라고 써져 있는데 여기서 몽둥바리라는 뜻이 뭐 고아라는 뜻도 있고 아니면은 몽둥발이라는 뜻이랑 그냥 뭐 손이 없어지거나 오그라져서 손 그 아무튼 손이 조금 불편한 사람 그런 사람을 말하는데 어 첫 번째 뜻인 그 고아라는 뜻으로 해석하면 그냥 할아버지의 그런 불쌍한 과거, 불행한 과거를 의미하는 것이고 두 번째로 손발이 없어지게 된 그런 슬픈 역사라고 해석되면 이것이 이 시가 일제강점기 시대에 발표된 것이기 때문에 이런 할아버지의 상황이 그 시대 일제강점기 시대에 우리나라 그런 국민들의 어떤 슬픈 역사를 표현한다고 볼 수 있습니다. 그리고 이제 갈래에 대해서 이 시의 갈래에 대해서 얘기하자면 현대시이고 서정시라고 볼 수 있습니다. 그리고 성격은 약간 이런 모닥불이 타는 모습, 사람들이 옹기종기 모여있는 이런 모습 이런 것들을 표현했기 때문에 좀 묘사적이라고 할 수 있고 이런 할아버지가 겪었던 아픈 역사 그리고 우리 민족이 겪은 아픈 역사들을 회상한다는 점에서 또 회상적이라고 할 수 있습니다. 그리고 제재는 이 주제를 나타내기 위해서 쓰인 어떤 물건이라고 볼 수 있는데 대놓고 라기보다 아무튼 모닥불이 제재고요. 주제는 여기서 평등의 느낌을 주었고 또 아픈 역사를 나타냈고 그렇기 때문에 어떤
평등의 어울림, 그리고 그냥 할아버지의 역사, 아픈 역사, 슬픈 역사를 뭐 나타낸다고 볼 수 있습니다. 그리고 여기서 모닥불이 뜻하는 거는, 모닥불은 이렇게 차별적인 면 없이 모든 사람을 평등하게 모이게 해주기 때문에, 모이게 해주기 때문에 공동체의 화합을 드러내면서 또 소외된 사람들을 위로한다고 볼 수 있습니다. 그리고 특징으로 다시 가보면, 첫 번째로는 여기 새끼오리랑 개니빠디는, 새끼오리는 먼저 그 새끼줄이라는 뜻이고, 이거는 평안도의 그 방언이라고 해서 평안도 방언을 활용하여 어떤 향토적인 정서, 향토성을 그냥 높인다고 볼 수 있습니다. 그런 특징이 있고요. 이런 도란 조사를 사용하면서 열거의 특징이 있고, 또 이렇게 상황 묘사 그리고 과거 해상을 한다는 특징이 또 있습니다. 과거 해상. 그리고 마지막으로는 약간 이렇게 차별이 없는 것으로 보아서 근대적인 평등의식이 있다, 의식이 놓여있다 라고 볼 수 있습니다. 오케이. 그리고 이제 두 번째 시인, 농무에 대해서 할 건데, 이거는 그냥 해보면은, 시간이 없어서 그냥 해보면, 징이 울린, 일단 원래는 연이 나눠져 있는데 지금 그 인터넷에서 뽑은 거라 안 나눠져 있네요. 그럼 자습서를 한번 보고, 그 전에 먼저 제가 그냥 해보고 자습서를 보고 연이 어떻게 나뉘는지 한번 보도록 하겠습니다. 지기 맞대는 울린다, 막이 내렸다. 먼저 연을 나누기 전에 그냥 이 문장들이 뜻하는 것을 보자면, 징이 울린다, 막이 내렸다. 징이 울린다는 약간 공연 같은 것이 시작된 거를 뜻하는데, 바로 막이 내린 걸로 보아서 약간 쓸쓸한 느낌, 쓸쓸하고 허무한 느낌을 주고 있습니다. 그리고 그냥 오동나무의 전등이 미어달린 가설무대는 임시로 세워진 무대라는 뜻이고요. 그리고 또 구경꾼이 돌아가고 난 뒤 난 텅 빈 운동장, 여기서 텅 빈 운동장이라는 말을 통해서 또 한 번 허탈감이나 허무함을 나타낸다고 볼 수 있습니다. 그리고 우리는 분이 얼룩진 얼굴로
여기서 우리는 왜 우리라고 표현했냐면, 이 시가 1970년대 그 산업화 시대에 만들어진 그런 시여서 이 농촌의 그런 현실을 약간 비판하고 조금 그런 힘든 점을 어, 표현하는 그런 울분을 표현하는 시라고 볼 수 있는데, 그래서 이 나라고 하지 않고 우리라고 표현한 것은 음, 이것이 농촌 전체의 문제점이라고 보아서 이렇게 표현했다고 합니다. 여기서 분이 얼룩진 얼굴로, 여기서 분은 그냥 분장할 때 분일 수도 있고, 우리가 흔히 뭐 말할 때 분이 차다? 흔하진 않은가, 아무튼 분이 차다라는 뜻으로 뭐 화가 나는 얼굴로 라고 또 여기서 이중적인 뜻으로 해석될 수 있습니다. 그리고 학교 앞 소주집에 몰려 술을 마신다. 술을 마신다고 했는데, 보통 어른들이 힘들 때 술을 마신다고 하니까 이것도 이 절을 통해서 지금 힘든 상황임을 알 수 있습니다. 그리고 또 다음 문장에서는 아예 대놓고 이렇게 자신의 정서를 표현했습니다. 답답하고 고달프게 사는 것이 원통하다 라고 했고, 어, 여기까지가 1연인 것 같습니다. 음, 그리고 꽹과리를 앞장세워 장거리로 나서면 따라붙어 악을 쓰는 건 쪼무레기들 뿐. 처녀들은 기름집 담벽에 붙어서 철없이 끼게 되는구나. 음, 또 여기까지가 2연이었던 것 같은데, 이렇게 2연. 여기서 또 다시 설명해야 될 거는, 이 장거리도 한 장소고, 텅 빈 운동장도 한 장소인데, 지금 소주집도 있구나. 운동장에서 소주집, 그리고 소주집에서 장거리, 그리고 또 여기 또 보면은 도수장도 있는데, 이렇게 공간의 이동에 따라 시를 전개한다는 특징이 있습니다. 그리고 여기서 보면은 꽹가리 뭐 치고 이렇게 장거리로 나섰는데, 지금 따라붙는 사람은 쪼무레기들 뿐이라 했는데, 이걸 보고 또 이 시대가 1970년대 산업화 시대라고 하니까 청년들이 다 돈을 벌기 위해서 도시로 나갔기 때문에 지금 농촌에는 이렇게 아니면 어린애들만 남아있다는 것을 알 수 있습니다. 그리고 보름달은 밝아 어떤 녀석은 서리미처럼 해해되지만, 어? 여기서 또 빠진 게 있는데, 뭐 꺽정이처럼, 잠깐만요. 여기서 원래 꺽정이라는, 네, 꺽정이처럼 울부짖고, 또 어떤 녀석은, 아, 네, 이게 들어가 있어야 되는데 없었네요. 그래서 지금 보면은 이것도 여기까지가 또 3연인데, 지금 꺽정이와 서리미는 문학 작품인 임꺽정이라는 데에서 어떤 현실에 대해서
저항하는 그런 인물들이 제시한 건데 지금 화자도 음, 어떤 이렇게 저항하는 모습, 자기 저항하는 모습을 제시하면서 또 뒤에 보면은 발버둥 친들 무엇하랴. 이렇게 저항을 해보지만 약간 의미 없다는 듯한 말을 하고 있고 비료값도 안 나오는 농사 따위야 아예 여편에게나 맡겨주고 라는 것으로 또 보아서 음, 농사일이 음, 마진이 안 난다고 해야 되나? 이윤이 없으니까 없는 그런 어려움이 있다는 것도 알 수 있습니다. 그리고 여긴 또 사연 음, 세전을 거쳐 네 이젠 도수장이 와서 점점 신명이 난다 그러고 이렇게 뭐 한 달이 들고 날라리를 불고 고갯짓을 하고 어깨를 흔들고 이런 상황이 묘사되어 있는데 지금 앞에서는 다 농촌의 어떤 힘든 모습들을 얘기했는데 갑자기 이렇게 신명이 난다고 하니까 이거는 역설적인 표현으로 오히려 자신들이 좀 분이 나 있는 상태다 라고 말하는 것일 수도 있고 아니면은 이런 힘든 상황을 그냥 잠깐 일시적으로 벗어나서 뭐 분을 해소한다 라고도 해석할 수 있습니다. 이렇게 해서 백석의 모닥불 그리고 또 생각이 안 나는데 농무 신경림이라는 분의 농무 작품을 끝냈습니다.